މި މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ހޮވިފައިވަނީ ޓާގެޓް ފުޓްބޯޅަ ޓީމުގެ ޖާސީ ނަމްބަރު 23 އިޝާން އިބްރާހީމް. ޝުކުރިއްޔާ މޫސާމަނިކް. ދެން އަޅުގަނޑު ދަންނަވާނީ މި މުބާރާތުގެ ސްޕޮންސަރުންނަށް ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި ތުޅާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިބްރާހީމް އާދިލް. އުރީދޫ މޯލްޑިވްސް. އުރީދޫ މޯލްޑިވްސްއަކީ މި މުބާރާތުގެ ގޯލްޑް ސްޕޮންސަރ. އެޓޯލް ކިއުޓް ފެރީ ސަރވިސް. އޯޝަން ރައިޑަރ. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު މި ޝީލްޑް އަޅުގަނޑުމެން ފަހުން ހަވާލުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. މި މުބާރާތަށް، ޝުކުރިއްޔާ ތުޅާދޫ ކައުންސިލް ރައީސް. މި މުބާރާތަށް އެކި އެކި ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފައިވާ މުއައްސަސާތަކަށް ތުޅާދޫ ކައުންސިލް ފަރާތުން އަރުވާ ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި ތުޅާދޫ ކައުންސިލްގެ ކައުންސިލް މެމްބަރ ރިޝާދާ މުޙައްމަދު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ތުޅާދޫ ސްކޫލް. ތުޅާދޫ ފެނަކަ ބްރާންޗް. ތުޅާދޫ ޕޮލިސް. ތުޅާދޫ ޞިއްޙީ މަރުކަޒު. ޝުކުރިއްޔާ ރިޝާދާ މުޙައްމަދު. މި މުބާރާތަށް ރެފްރީކަން ކޮށްދެއްވި ފަރާތްތަކާ، މި މުބާރާތަށް ވަރަށް ގިނަ، ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާ ފަރާތަކަށް ތުޅާދޫ ކައުންސިލުން ދޭ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި ތުޅާދޫ ކައުންސިލްގެ އެސްޖީ އާއިޝަތު ރަޝީދާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މުޙައްމަދު ރައޫފް. ހުސެން ޝިނާން. މުޙައްމަދު މުޝިލް. އިރްޝާދު ފާރޫޤް. ޢަލީ ނާއިމް. ހަލޯ. މި މުބާރާތުގެ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިންނަށް ރަން ބޫޓް ހަވާލުކޮށްދެއްވުން އެދި، އުރީދޫ މޯލްޑިވްސްގެ ނޯތް ރީޖަން ޑިސްޓްރިބިއުޝަން އެގްޒެކެޓިވް ހާފިޒް އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ދެކުނު ކަންމަތި ޓީމުގެ ޖާޒީ ނަމްބަރު 5 އަޔާޒް އަޙްމަދު، ޖަހާފަ ވަނީ ފަސް ގޯލް. ޓާގެޓް ފުޓްބޯލް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 މުޙައްމަދު ފާސިރު، ޖަހާފަ ވަނީ ފަސް ގޯލް. ޓާގެޓް ފުޓްބޯލް ޓީމުގެ ޖާޒީ ނަމްބަރު 23 އިޝާން އިބްރާހިމް، ޖަހާފަ ވަނީ ފަސް ގޯލް. ދެކުނު ކަންމަތި ޓީމުގެ ޖާޒީ ނަމްބަރު 5 އަޔާޒް އަޙްމަދުގެ ރަން ބޫޓް އަޅުގަނޑުމެން ފަހުން ހަވާލުކޮށްލަދޭނެ ވާހަކަ ދަންނަވަން. މުބާރާތުގެ 18 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ކައުންސިލުން ދޭ ޓްރޮފީ ވެސް ހަވާލުކޮށްދެއްވާނީ ހާފިޒް އަޙްމަދު. މުބާރާތުގެ 18 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ހޮވިފަވަނީ އެފްސީ ބިއްލޫރީގެ ޖާޒީ ނަމްބަރު 47 ނަބީލް މޫސާ. އެފްސީ ބިއްލޫރީގެ ޖާޒީ ނަމްބަރު 47 ނަބީލް މޫސާ. މުބާރާތުގެ 18 އަހަރު މަތީގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ހޮވިފަވަނީ ޓާގެޓް ފުޓްބޯލް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 މުޙައްމަދު ފާސިރު. ޝުކުރިއްޔާ ހާފިޒް އަޙްމަދު. މި މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރ އަދި ފެއާޕްލޭ ޓީމަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި ހުސެން އާދަމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރު، ޓާގެޓް ފުޓްބޯލް ޓީމްގެ ޖާޒީ ނަމްބަރު 1 އީމާން މޫސާ. މުބާރާތުގެ ފެއާޕްލޭ ޓީމް. މުބާރާތުގެ ފެއާޕްލޭ ޓީމަށް ހޮވިފަވަނީ އެފްސީ ބިއްލޫރި. އެފްސީ ބިއްލޫރިން ކޮންމެސް ކުޅުންތެރިޔަކު ނޫނީ އޮފިޝަލަކު. ޝުކުރިއްޔާ ހުސެން އާދަމް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް ކައުންސިލުން ދޭ ޓްރޮފީ، މެޑަލް، 20,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ސައްޔިދް އަޙްމަދުގެ ފަރާތުން ދެއްވާ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް އާދިލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މުބާރާތުގެ ރަނަރަޕް ޓީމް، ކްލަބް ތޮޅިހެލޭ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ކައުންސިލުން ދޭ ޓްރޮފީ، މެޑަލް، އަދި ކައުންސިލްގެ ފަރާތުން ދޭ 35,000 ރުފިޔާގެ ފައިސާގެ އިނާމް، އަދި ސައްޔިދު އަޙްމަދު ހަނދާނުގަ ދެއްވާ ފައިސާގެ އިނާމް 20,000 ރުފިޔާ. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، މޫސާ މަނިކުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކީ ދަންނަވަން. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ޗެމްޕިއަން ޓީމް، ޓާގެޓް ފުޓްބޯލް ޓީމް. މި މުބާރާތަށް އެކި އެކި ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެވިފައިވާ ފަރާތްތަކަށް ތުޅާދޫ ކައުންސިލްގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެގޮތަށް ތުޅާދޫ ސްކޫލްގެ ދަރިވަރުން މި މުބާރާތުގެ ބޯލް ބޯއިކަން ކޮށްދެއްވާފަ ވާތީ އެ ކުދިންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން.